อันบ่แม่นอันได้อันเฮาได้ มันได้ห้าตัว ได้ห้าตัวนี่คือมันเป็นหน่วยเลย บ่เป็นอันอื่น มันบ่เข้าใส่กัน แต่ว่าเข้ากันก็น้อย คุณแม่เป็นคำนวณบ่ค่ะ แม่น เป็นสูตรคำนวณ จ้ะ แต่ว่าเป็นหลักหน่วย หน่วยบน บางหนึ่งหันเขาเจ้าพากันอันซื้อเลข เขาเจ้ามาถามเนาะ ตัวได้ก็เลยบอกเขาเจ้าว่า มันมี 1 2 3 4 5 คันบ่ติดห้าตัวนี้บ่ได้เนาะ เขาเจ้าว่า โอ้ย 15 15 แต่มันบ่ออกนำกัน เพราะว่ามันเป็นหลักหน่วย ส่วนมากจะเป็นเลขคำนวณ แม่น สิบ่ค่อยฝันบ่จ้ะ บ่ มีแต่ว่าแม่คำนวณแล้ว มันมีล็อกของแม่อยู่เนาะ แม่ก็เอาไปเรียกเอานำหั้น แล้วก็มาเสี่ยงหน่อยๆ ตัวนะ มันได้แล้วก็จั่งซื้อ บางหันก็ได้ลอตเตอรี่ วันบางหนึ่งหันค่าลงดอกปลูกดอกไม้น่ะ เลยบ่ได้เข้าเมียซื้อ ลูกโทรมาถาม แม่ อาสันแม่ถืกบ่เลข อ้าว กูบ่ได้ซื้อเนาะ คือได้ยินแม่ว่าเลขสิเป่า อาสัน เป่าก็สิเฮ็ดจั่งใด กูบ่ได้ซื้อเนาะ 44 นะแม่เนาะ 44 แม่น งวดนี้มันก็มี 6 มี 7 มี 8 มี 9 มี 0 ให้แม่คำนวณให้สดๆ เลยค่ะ ขอกระดาษหน่อยครับ กระดาษให้น้อง แม่คำนวณเลยครับผม คำนวณเลยค่ะ วันนี้ มันเป็นอัน หลักอันนั้น แต่ว่ามันหันอันนั้นเลย มันหันเป็นหลักหน่วยบน อันสูตรนั่นแม่ก็เลยบ่เบิ่งจักเทื่อ อันนี้มันเข้าอยู่นะ ได้ เอาสูตรใหม่นี่แม่นกว่าเก่า แม่น มันเข้าตลอด เอา คันแม่น ตัวมัน คันแม่นว่านั่น แม่นกว่าเดิม มันก็สิลงล่างเท่านั้น จ้ะ งวดนี้เนาะ หลักแสนนี่เนี่ย หลักแสน หลักแสนเฮาบวกกับเลขหน้าเทื่อที่หนึ่งนะ ค่ะ ครับ แต่ว่าเอาหลักหน่วย เป็นหลักหน่วยมัน มันนั่น 0 บวก 6 เนาะ นี่ล่ะ บนได้เนี่ย อันนี้บน แต่ว่าล่างแม่ก็เฮ็ดจะได้ แต่ว่าแม่จื่อบ่ได้ ล่างมันละ มันเฮ็ดยาก อันนั้นมันเป็นหลัก 10 ล่างนะ มันเฮ็ดยาก แม่นกว่ากัน บนกับล่าง แม่นคือกัน แต่ว่ามันหันอันนั้น แม่จื่อบ่ได้อันนั้นน่ะ เขียนว่าบน มันเป็นหลัก 10 อันนี้สูตรบน อันนี้บนเนาะ จ้ะ หลักหน่วยบนนี่ บนอย่างเดียว จ้ะ บ่ คันสมมุติว่ามันลงล่าง มันก็ลงอยู่ คันสมมุติว่ามันบ่ขึ้นบนนะ มันก็สิลงล่าง คือในนี่นะ แต่ว่าปีบางหนึ่งนะ บ่มา มันลงล่างสามเทื่อเท่านั้น ค่ะ ปีบางหนึ่งนะ มันสิเข้าตลอด สูตรเนี่ย จ้ะ เลขวิ่งบ่คะเนี่ย มันบ่ มัน วิ่ง บ่แม่น 6 กับ 0 แม่ไม่จับคู่ให้หน่อยครับแม่ แม่ยังบ่ทันได้ตัวสิเอามาใส่นะ แม่บ่ทันได้เฮ็ดนะ แม่บ่ทันได้ตัวมาใส่ อันนี้มันเป็นเลขท้ายเนี่ย มันเป็นหลักหน่วย หลักหน่วย หลักหน่วยบน หน่วยบน จ้ะ ถ้าสมมุติว่าแม่เนาะ แม่ของแม่เนาะ สูตรแม่น่ะ 7 นี่มันดับ ครับ งวดบางหันมันดับ มัน 85 เนาะ บางหันดับ 3 บาดนี้ดับ 7 แต่ว่ามันก็มาได้อยู่ คันมาทางเทื่อมันก็เข้าบนล่าง แต่ว่ามันเห็นบ่ค่อยมาดู อันตัวดับนะ เอาออกตัวมันดับ ถ้าสิเอาใส่นี่แม่ก็คิดว่าเอา 4 มาใส่หั่นแหละเนี่ย แต่ว่าบ่ทันได้มั่นใจหั้นนะ เพราะว่าบ่ทันได้อันนั้น เอาก่อนก็ได้ คัน 4 นี่สิมากับหยังล่ะแม่ ก็เอาซุมนี่ล่ะใส่นะ เอาซุมนี่ใส่ เพราะว่าอันนี้มันเป็นหลักหน่วยเลยนะ มันเป็นหลักหน่วย มาแต่หน่วย มันบ่ค่อยมาอันนั้น แม่ลอง แต่ว่าบ่ต้องกลับ จับเบิ่งดูบาดนี้ บ่ต้องกลับเลย เป็นตัวใดแม่ ถ้ามันมาเนาะ แต่ว่าเพิ่นว่าคันสูตรแม่นี่ 7 ดับงวดนี้ ดับทั้งหลักหน่วยหลักสิบอะจ้ะ จ้า ก็นี่ มาทั้งหน่วยทั้งสิบ อันนี้คือ แต่ว่าคันสมมุติว่ามาน่ะ มาทั้งบนทั้งล่างเลย คันรอบใดมันมา แต่ว่ามันสิมีอยู่ 9 เทื่อ 10 เทื่อ มันก็สิมีมาเข้าอยู่ แต่ว่ายามสองสามงวดนี่บ่ทันได้หลุดดอก คือแม่นสูตรนี่สูตรใหม่เลย บนอย่างเดียว อันนี้ปีใหม่ของก็นั่นนี่บ่จ้ะนี่ ของก็เริ่ม บ่ แต่ปีกายนี่ล่ะ หมด เอาสูตรเก่านี่ล่ะติ จ้า หมดปีแต่ปีกายนี่ ใส่อยู่เบิดปีมาสูตรนี้ จ้า แสดงว่าแม่นที่สุดแล้ว แม่บ่ฝันดีบ่บัดนี้ โอ้ย นอนก็ชั่วสิได้นอน ฆ่าหลาน 4 ทุ่ม 5 ทุ่มก็ลุกมาเล่น นอนว่าสิหลับสิตื่นเท่านั้น สูตรคำนวณอย่างเดียวล้วนๆ นี่ล่ะแม่คิดว่า 47 48 สามตัวไม่มีเหรอครับแม่ สามตัวเด้อ ครับ สามตัวนี่ เลขหลักร้อยมันมีสอง มีห้า มีตัวใดเนาะอีก มันได้เขียนไว้บ้านเนาะ มันมีสามตัว ตัวหนึ่งในที่ก็ได้ มันหนึ่งอีหยังนี่ล่ะ แม่จื่อบ่ได้ แต่ว่าคันนั้นสมมุติว่าอันนั้นเนาะ สมมุติว่านั้นมันสิมีให้เบิ่งอัน เฮาเฮ็ดเบิ่งนะ อัน ครับ ตัวเดียวนะ ครับ แต่ว่าสูตรหนึ่งแม่เฮ็ดตัวเดียวนะ พันได้เจ็ดบัดเนี่ย เฮ็ดตัวเดียวนะ พันได้เจ็ด แต่ว่าเจ็ดนี่ทั้งเทื่อมันก็ขึ้นบนขึ้นล่าง แต่ว่าหันอันเอาสูตรหนึ่งเฮ็ดพันดับบัดเนี่ย โอ้ แต่ว่าหันเอาสูตรหนึ่งเฮ็ดได้อันนั้นตัวเดียว ได้เจ็ดตัวเดียว ครับ แม่ว่าสิเฮ็ดลองเบิ่งอีกอยู่ บางหันเฮ็ดเนาะ มันเข้าสูตรบนมันก็เข้าบน สูตรล่างมันก็เข้าล่าง เฮ็ดแล้วมาจับเอาในล็อกเจ้าของนะ เดี๋ยวค่อยมาตามอีกรอบเนาะ หันมาทางกี้กันหน่อยนะคะ อันแม่ร่างเพิ่นบ่มาบ่ ผู้อันให้เลขเฮาตะกี้น่ะแม่ โอ้ ลาวบ่ค่อยมาอยู่เนี่ย บ่ จ้ะ ลาวบ่ค่อยมา เพิ่นให้เลขดีคือกัน เพิ่นบางหันลาวก็บอก แนวอัน แนวแม่ว่าอันเลขคันบ่ซื้ออันห้าตัวนี่บ่ถืกนะ แล้วก็ว่า 15 15 ซั่นนะ ผู้ใดก็ฝันเห็นพระครูว่าซั่นว่า 15 โลดว่าซั่น แต่ว่าแม่หันบ่ได้ซื้อ เลขหลุดปู่บ่มีบ่แม่ ฮะ ปู่บ่หลุดให้ปริศนาแน่บ่ บ่ว่า บ่ งวดบางหันลาวได้ 68 ลาวไปอัน เพิ่นม่วนไปเปิดโรงงานนั่นแหละ เออ ไปแล้วว่าภูมิเขาเจ้าดีดีซั่น พอดีหยด พอดีหยดเทียนลงแล้ว แล้วว่าอันเทียนน่ะแล่นลิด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 โลด โอ้ บาดนี้มันแปดนี่ซัดว่าซั่น แต่ว่าอันนี้จักเป็นหกหรือเป็นเก้าว่าซั่น แต่ว่าเจ้าของโรงงานเขาได้แสนหนึ่ง ป๊าด เขาหันหัวลงหันหัวขึ้น ตัวเดียวนึงเนาะ งวดนี้เด้ ปู่คันได้หยด งวดนี้เพิ่นไปอยู่มื้อเช้านี่ เพิ่นได้ตัวใด เพิ่นมื้อเช้านี่ครับ กับเขาเจ้าก็ม่วนไปโรงงานคือกัน แม่สืบเด้อ จักเพิ่นได้ตัวใด แม่วันได้ถาม บ่ งวดบางหันเพิ่นเอาให้เบิ่งเลย เพิ่นอันถ่ายรูปมา เพิ่นว่า มันคือแล่นดีแท้ว่าซั่น เพิ่นเลยเอาให้เบิ่ง เออ ให้เบิ่ง เพิ่นว่า โตเพิ่นว่า 68 ว่าซั่น โตเจ้าของโรงงานเขา เขาเอาทั้ง 68 ทั้งเก้า เอาแปดหางเดียว ได้เป็นแสน ได้แสนหนึ่ง รอบนี้ยังบ่ฮู้จัก บ่ได้ถามเลย งวดนี้เอาสูตรแม่เพชรไปก่อน ยังสิยังสามตัวกับเลขล่างบ่ค่ะ คันบ่ทัน เออ ได้ปล่อย เลขล่างแม่จื่อบ่ได้ มันเฮ็ดยาก อันนี้บนอย่างเดียวเหรอครับแม่ อันนี้บนอย่างเดียวนะ อ๋อ นี่บนอย่างเดียว จ้ะ หน่วยบน เลขล่าง หน่วยบน แม่น แปลว่าแม่ก็ได้แล้ว เลขล่าง แต่ว่าหันบ่ได้เอา แม่บ่ได้เอามานำ แม่จื่อบ่ได้อันนั้นนะ บ่ได้บอกล่วงหน้าเนาะ จ้ะ แม่จื่อบ่ได้อันนั้น เดี๋ยว แต่ว่าอันเลขล่างมันเป็นหลักสิบ อันนี้เป็นหลักหน่วย บนเนี่ยเป็นหลักหน่วย ล่างนั้นเป็นหลักสิบ แม่สิมีล็อกของแม่ แม่เฮ็ดไว้นะ มันมีหลายตัว แต่ว่าเฮาสมมุติว่าเฮามั่นใจหลักใดนะ เฮาจกใส่ในหันบ่พลาด ไม่มีพลาด เขาเทีย ทุกงวด บ่พลาด แต่ว่าคันนั้นที่แม่จับคู่มานี่ คันแม่มักเป็นพิเศษ ส่วนตัวแม่ แม่มักตัวใดจ้ะ มักอยู่นี่เด้ จ้ะ แม่บ่ได้กล้าเว้าว่าตัวใดนะ บ่ทันได้นั่น ให้มันชัดเจน ให้ไปลองเฮ็ดอีกก่อน บ่ทันได้ชัดเจน แต่ว่าก็มีห้าคู่หนึ่งเนาะแม่เนาะ ก็ถือว่า จ้ะ หลาย แต่ว่าสูตรแม่ แม่บ้านๆ เจ็ดมันดับจริง แม่น แต่ว่าสูตรหนึ่งเฮ็ดนะ เลขตัวเดียวนะ เพิ่นได้เจ็ดบัดนี้ ได้เจ็ดตัวเดียว ค่ะ สูตรนั้น แม่เพชรนะครับผม สูตรบนนะฮะ หน่วยบนอย่างเดียวนะครับ FC ครับ เอาแคปหน้าจอไว้นะฮะ ถ้าชอบแนวทางของแม่เพชรนะครับผม เดี๋ยวเราจะมาตามเลขล่าง แล้วก็เลขสามตัวอีกนะครับผม ครับ งวดที่แล้วก็ถูกกันเป็นแสนเลยนะครับ สำหรับแนวทางแม่เพชรเนาะ ครับ ยังไงก็ใช้วิจารณญาณในการรับชมนะครับผม ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับผม ครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ